일단 첫 번째 단계. 내 이름은 사빈. 조종사다. 오늘도 역시 오늘도 비행 연습을 해야 한다. 이 버튼은 속력을 늘려준 것 같아요. 핸드폰으로 조정하는 겁니다. 움직여서. 이런 방식인데, 파란색 기둥이 체크 포인트가 있습니다. 별 하나 먹고, 비행기도 중요하서, 이미 놀랐는데, 어떡해. 6,500원 보상이에요. 그냥 맵들이 이렇게 다양하고, 비행기도 다양해지면 일단 전화 오면 기차님 오늘 1단계로랑 2단계로 플레이할 수 있을 거예요. 오늘 이거 이 빨간색으로 사람을 구출해야 한다. 그 인물을 맡았다. 그래서 나는 사람을 구출하기 위해 간다. 빨리 이동. 노란색 구덩 저기까지 가면 플레이하게 될 수 있다. 별을 하나 먹고요. 원인 기둥까지만 가면은 그냥 뺄 수 있습니다. 사람이 있다. 사람을 구출하기. 별개 모드들이 전부 종류가 다양하네. 내가 왜 먼저 찍냐. 잠깐. 아, 잠깐, 어찌. 내가 앞서갈 것 같아. 응? 이거 레이스 모드인데 스페셜 모드도 없는데 오우 네. 6,000원 보상가?
마을에 불이 나게 화재 사건이 일어났다. 그래서 나는 역시나 그래서 나는 또 조종사에 다시 뻘짓했다. 아직 익숙치가 않아서 그냥 가만히 있는 거. 왜 이래? 잠깐. 와, 어우, 큰일 났어. 수륙용 있네. 얘는 물에 닿아도 죽지는 않네. 물론 넘어지면 끝나겠지만. 조심해야겠어. 별도 하나 먹고. 그리고 나는 저기 화재 사건이 일어나고 있는 마을로 순식간에 빨리 날아가야 한다. 큰일 났어. 화재가 엄청 거대해. 그냥 순식간에 꺼야겠어. 화재를 껐다. 플라이트. 만원의 보상이다. 먼저 이 착륙하는 착륙을 해야 한다. 맨날 여행을 하는데 착륙을 해야겠다. 그래서 난 착륙하는 공항으로 착륙하기로 한다. 이 사각형 사이로 들어가서 착륙을 좀 느리네. 왜 하필 착륙이 거창해. 아무튼 두 번째 항공모함기에서 나도 항공모함에서 공항으로 날아가서 가야 한다. 나는 아직도 프로펠러기를 운전을 한다. 오늘은 너무 독특한 날이야. 오늘 내 두 개 하고 난 후에 영상을 좀 마치도록 하겠습니다. 재밌는 방송. 이걸 또 친구를 여기서 올려놓고 그거를 좀 더 그리고 이동하고
안정적인 착지. 안정적인 착지를 좋았어. 크다. 바로 모두 집중하세요. 싸움은 이제 바로 이거 명물 비행기 명품 비행기 명품 비행기는 아니지만 아무튼 이거입니다. 오늘은 날씨가 엄청 좋나보네. 오늘은 날씨가 엄청 추우다. 그래서는 여기 다른 비행기가 어딘가 여행해서 나온다. 로딩. 로딩. 자. 비행기 가성비가 왜 이리 싸냐? 62,000원. 오늘은 나는 항공기를 운전한다. 나는 항공기를 운전한다. 어떤 큰 마을에다가 물품을 걸어두고 와야 하는데 이번엔 내 임무다. 그 파란색 기둥 근처에 있을 것이다. 속도가 너무 느려서 빨간색이 좀 삑삑한 거는 속도가 너무 적어서 위험하다는 것을 알려주는 정보 같습니다. 파란색 기둥 붙여가지고 맞고 저기 가면 돼. 하자. 벌써 이제 두 번째 맵까지 시작됐습니다. 이 모드 같은 경우는 조금만 하다가 맞던데 반 모드다 벌써. 선택합니다. 떠날 수도 있고 운영을 할 수 있습니다. 아무튼 저는 오늘 플라이트 재밌게 보셨다면